السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، میں آپ کا میزبان حافظ محمد فصیح الدین مدک اور آپ دیکھ رہے ہیں مدک فاش نیوز۔ آئیے ڈالتے ہیں آج کی خبر پر ایک نظر۔ سنکرانتی تہوار کے پیش نظر ٹاؤن کے سدھارتھا گروپ آف اسکول کے نمائندے چودھری سرینیواس، پرنسپل سندھیا رانی کی جانب سے منعقدہ مگلا ڈیزائن پروگرام میں مہمان خصوصی کی حیثیت سے ایم ایل اے میدک ڈاکٹر مینم پلی روہت راؤ کی اہلیہ شریمتی شیوانی شریک ہوئی۔ اس موقع پر ان مقابلوں میں مختلف مقامات سے کئی خواتین نے حصہ لیا اور بہتر مظاہرہ کرنے والوں میں انعامات کی تقسیم عمل میں لائی گئی۔ اس موقع پر شریمتی شیوانی نے خطاب کرتے ہوئے کہا کہ اس طرح کے مقابلوں سے خواتین کی حوصلہ افزائی ہوتی ہے اور انہوں نے اس موقع پر ایڈوانس سنکرانتی تہوار کی مبارکباد پیش کی۔ اس موقع پر خواتین کی کثیر تعداد شریک رہی۔ آئیے اس سلسلے میں ایک تفصیلی رپورٹ آپ حضرات کے پیش خدمت۔ అందరూ ఎంత ముచ్చటగా రెడీ అయ్యారు। థ్యాంక్ యూ మీ అందరికీ। ప్రశాంత్ అన్న, నరేష్ అన్న, ఇంకా భుజపవన్ అన్న, మీరు కూడా 2 days నుంచి చాలా కష్టపడుతున్నారు ఈ ప్రోగ్రామ్ కి। మీ అందరికి కూడా థ్యాంక్ యూ। మీ వచ్చిన వాళ్ళందరికీ నేను ఇంత ఎక్స్పెక్ట్ చేయలేను। అప్పటి నుంచి శ్రీనివాస్ చౌదరి గారు 100 మంది కానీ ఎక్కువ రారు అంటుంటే నేను చెప్తున్నాను వస్తారు అంకులు, ఎందుకు రారు అంటున్నా కానీ నా మాట వినిపించుకోలేదు। నెక్స్ట్ టైం ఇంకా బెటర్గా చేస్తాము సంక్రాంతి పండుగ। ఈ ఇయర్ తో పాటు ప్రతి సంవత్సరం నేను మీతోనే చేసుకుందాం అనుకుంటున్నాను సంక్రాంతి। అదంతా ఒక దిక్కు అయితే అందరూ ముగ్గురు చక్కగా వేశారు। నేను డిసైడ్ చేయలేకపోయాను। జడ్జెస్ ఇంకా వాళ్ళ మీద ఎక్స్పెక్ట్ పెట్టాను, వాళ్ళ పాయింట్స్ ఇచ్చారు। సో వాళ్ళనే అడిగారు మీరు ఏమున్నా కానీ నన్ను ఏం అడగద్దు, సరేనా? ఓకే, థ్యాంక్ యూ అండి। మీ అందరికీ సంక్రాంతి శుభాకాంక్షలు।